ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. އަޅުގަނޑަށް ކިޔަނީ ފާތިމަތު އަޒްދީމާ. ދެން މިހާރު ޓޮޕް 16އަށް ހޮވުނީ މަސް ވަރަށް އުފާވެސް ވެފަ މިހިރީ. އަސްލު އެކްސްޕެކްޓް ވެސް ނުކުރަން ހަމަ މިކަހަލަ މަރުހަބާއެއް އަޒްދީން އަންނާނެ ކަމަކަށް ވެސް. ބައްޕަމެންނަށް ވެސް އިނގޭ އަޒްދީން އަންނަކަން. ދެން I don't know، ބުނެދޭކަށް އަސްލު ނޭނގެ. ވަރަށް ވަރަށް އުފާވެފަ އަސްލު ހުރީ. އެރޭސް އަނެއް ބައްޕަމެން އަޒްދީއަށް ހަމަ ސްޕެޝަލީ ބާބަކިއެއް ހަމަ ހަދާދާ ވަރަށް މަޖާ ދެން. ދެން ވަރަށް ކުޑައިރުއްސުރެ ފަށައިގެން އޭނަ ކުރަމުން އައި އުއްމީދެއް އެއީ މިކަހަލަ މުބާރާތުގަ ބައިވެރިވުން. އެބަ ޖެހޭ ވަރަށް މަސައްކަތް ކުރަން އަސްލު ވެސް. If I want to be in this competition ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ. ޓޮޕް 5އާ ހަމައަށް ދެވިއްޖެ އެއީ ހަމަ ލައިކް އަޒްދީގެ half of my dream ހަމަ ކަމް ޓްރޫ ދޯ ވާނެ އަސްލު. ދެން ވަރަށް އުފާވާނެ އަސްލު ޓޮޕް 5އާ ހިސާބަށް ގޮއްސިއްޔާ. އަޒްލީމާ، ރަށުގަ ހުރެފަ މިހާ ހިސާބަށް ތިޔައީ ހަމަ ވަރަށް ފޮނި އުއްމީދުތަކާ ހުވަފެންތަކަކާ އެކު ގަދަ 16ން ގަދަ 12އަށް ދެވޭނެހެން ހީވޭތަ؟ ވަރަށް މަސައްކަތް ކޮށްފިން، ދެން ހޯޕް ކުރަން އަސްލު ދެވޭނެ ކަމަށް. ހިނގާބަ ބަލާލަމާ އަޒްލީމާގެ ހުށަހެޅުމަށް ޖަޖުން ބުނަނީ ކީކޭތޯ؟ އަޒްލީމާ. ލައްބަ. ރާއްޖޭގެ އެއްވެސް ރައްޔިތަކު އަސްލު ފަހެއް ނުޖެހޭނެ ރާއްޖޭގެ ދިދައިގެ ދަށުން މި ހިފަހައްޓައިގެން ހުރެ ރާއްޖެ ތަމްސީލް ކުރަން އަޒްލީމާ ގޮވައިގެން ދާ ކަހަލަ ކުޑަކުޑަ މަސައްކަތަކައިގެން. ޕޮސްޗާ އެބަހުރި، ގްލޭމް އެބަހުރި، ވޮއިސް ވެސް އެބަ. I think you'll make it so far in this business. Thank you. God bless you. Thank you very much. Thank you. ކިޑި. އަޒްދީމާ, you look so beautiful. Oh, thank you. މާޝާﷲ. ވަރަށް ރީތި މިއަދު. ހުރިހާ ކުދިންވެސް ވަރަށް ލޯބި އިނގޭ. ދެން އަޒްދީމާގެ ލަވަ މި ކިޔުމާ ދޭތެރޭގަ ކިޑީ އެއްޗެއް ބުނަންޏާ ބުނާނީ. ލަވަ ވޭރިއޭޝަންސް އެވްރީތިން ވަރަށް ރީތި ކީލެއް އިނގޭ. ދެން ކިޑީއަށް ހަމަ އަދިވެސް ފާހަގަކޮށްލެވޭ މި ފުރަތަމަ އޮޑިޝަނުން ފައްޓާ މިހާ ހިސާބަށް އަނގަ ހުޅުވުން ތަންކޮޅެއް ކުޑައޭ އިނގޭ. އަނގަ ހުޅުވީމަ ކިހިނެއް ވަނީ ލަވަ ކިޔާއިރުގަ ބޮޑަށް؟ އަޒްދީމާގެ އެކްސްޕީރިއެންސް މިހާރު ޝެއާ ކޮށްލަދީބަލަ. އަޒްއަކަށް ނޭނގެ އަނެއްހެން ބުނާކަށް ދޯ. އެހާ ހިސާބާ އަދި، އޯކޭ. އަނގަ ހުޅުވީމަ އިތުރަށް ރީތިވާނެ ތި ޓޯން، ތިއޮތް ރީތި ވޮއިސް. އިތުރަށް އާޓިކިއުލޭޝަން، ދެޓް އިޒް ދެން މި ކިޔާ އެއްޗަކީ ދޯ. ވަރަށް ރީތިވާނެ ބަސްތައް ވެސް އިތުރަށް. މިސާލަކަށް ފުރަތަމަ ފެއްޓިއިރު ޝެހެރީ ދޯ ސްޓައިލަށް މި ކިޔާލި ކިޔާލިއިރު. އަނގަ ހުޅުވާލީމަ ބޮޑަށް އިވޭނީ ވަވަލްސްތައް ދޯ. And it makes your sound more professional އަސްލު. އެއީ ވަރަށް މުހިއްމު ތަންކޮޅެއް ކޮންމެ އާޓިސްޓަކަށް ވެސް އިނގޭ. އެހެންވީމަ ދެން އަނެއްހެން އޯވަރޯލްކޮށް މުޅި ޕަރފޯމަންސް ބުނާނީ it was beautiful އިނގޭ. Thank you. And you look beautiful. ވަރަށް ލޯބި ޕަރފޯމަންސް އިނގޭ. Thank you. ވަރަށް އުފާވޭ. Good luck. އަޒްލީމާ. ލައްބަ. ތި ކިޔުމަށް ސާބަހޭ ބުނެވޭނެ ހަމަ. ވަރަށް ރީތި ތި ކިޔުން. އަނެއް Thank you. ބަސް ކިޔުން ކިޑީވެސް ބުނެފި ދޯ. އެހެން ނޫނިޔާ ހަމަ ތީ ހަމަ ޕާފެކްޓް ވޮއިސްއެއް، ތި ޕަރފޯމަންސް ހުރިހާ ކަމެއް. ވަރަށް ރީތި ތި ހުށަހެޅުން. އަޒްލީމާގެ އަދި ފާހަގަކޮށްލެވޭ ވަރަށް މުހިއްމު ޕޮއިންޓެއް އެބައިން. އަޒްލީމާގެ ފޭޝަލް އެކްސްޕްރެޝަންސް ދޯ. އައިބްރޯ ވެސް ވަރަށް ރީތިކޮށް، އައި ރޯލިން އެންޑް އެ ދެން ވަރަށް ރީތި، ވަރަށް ގްރޭސްފުލް އަސްލު ވަރަށް ރީތި.